트럼프 대통령은 금요일 오후 주말을 대통령 전용 별장인 캠프 데이비드에서 보내기 위해 집무실을 나서면서 백악관 사우스란에 대기 중인 마린원 헬리콥터에 오르기 전 기다리는 백악관 출입기자들에게 다가와 이번 1일부터 강력한 태풍이 플로리다주를 강타할 것에 대비한 비상대책에 대해 설명했습니다. 또한 조지아, 플로리다 주지사들과 상하원 의원들과도 계속 대화하고 있다고 말하면서 허리케인에 대비해 비상계획팀들이 열심히 움직이고 있다고 밝혔습니다. 이번 태풍은 기록적인 강풍을 몰고 올 것으로 예상되면서 가장 큰 허리케인 중 하나이며 그래서 매우 치명적일 수 있다고 말했습니다. 저는 캠프 데이비드에 갑니다. 허리케인에 대비해 많은 전문가들이 우리와 함께 하고 있습니다. 많은 연방비상관리기관, 피마 사람들이 오고 있지만 정말 중요한 일을 할 것입니다. 또한 트럼프 대통령은 한국 정부가 미군 기지 조기 반환을 요청한 데 대한 본 기자의 질문에 트럼프 대통령에게 본 기자의 질문입니다. 대통령님, 한국 정부가 미군 기지 조기 반환을 요청한 데 대해 어떻게 받아들일 것입니까? 글쎄요, 한국과는 좋은 관계를 유지하고 있지만 우리는 무슨 일이 일어나는지 지켜볼 것입니다. 트럼프 대통령은 문재인과의 관계를 언급하지 않았고 한국과의 좋은 관계를 언급하면서 앞으로 무슨 일이 일어나는지 볼 것이라는 의미심장한 말들을 한 것에 대해 트럼프 대통령이 최근 문재인 정권의 행동에 대한 미국과의 동맹관계 이완을 걱정하는 모습이 역력히 보였습니다. 문재인의 동맹 파기에 대한 무모한 행동은 미 백악관과 국무성 그리고 국방성 등 미 의회와 정가에서도 매우 우려스러운 눈초리로 지켜보고 있습니다. 문재인 정권의 지소미아 파기, 주한미국 대사 초치, 미군 기지 조기 반환 요청 등 이번 겨울은 미국의 강력한 허리케인보다 더 강한 태풍이 한반도를 강타할 것으로 예상되면서 문재인은 더욱 차가운 겨울을 맞이할 각오를 해야 될 때가 아닌가 생각해 봅니다. 백악관 사우스론에서 보이스 오브 워싱턴 제니박입니다.